ថ្ងៃនេះខ្ញុំនិយាយពីរឿងហេតុអ្វីបានជាយើងជួបឧបសគ្គឬក៏ជួបបញ្ហាណាដោយសារយើងសង្ឃឹមថាកូវីដវាចប់ណាឥឡូវដូចជាមានរឿងមិនចប់ហើយឮថាថៃគេពយាបំរាមគួចរមួយខែទៀតអញ្ចឹងគួមិនល្អដែរប៉ុន្តែរឿងស្អីក៏ដោយដោយស៊ូម៉ាអ៊ីគេនិយាយថានៅក្នុងលៀបមានគ្រោះហើយនៅក្នុងគ្រោះមានលៀបបាទអញ្ចឹងហើយបាននៅសម័យកូវីដនេះវានឹងបង្ហាញណាអ្នកណាខ្សោយអ្នកណាខ្លាំងណាដូចខាងអូតែលហ្នឹងអូតែលវាជួបអុកស័កធំដុំខ្លួនធ្ងរអ្នកណាដែលអាចទុបបានអ្នកណាដែលអាចទុបមិនបានណាយើងមានអ្នកបិទមានអ្នកបើកទៅយើងចុងក្រោយអ្នកណាអ្នកឈរជើងជាប់ណាតែខ្ញុំប៉ុសថ្ងៃមុនថាពិភពលោកសម្រាប់តែអ្នកខ្លាំងណាអញ្ចឹងខ្ញុំជឿថាម្នាក់ម្នាក់មានឧបសគ្គគ្រប់គ្នាហើយដូចខ្ញុំជំរាបអញ្ចឹងគេមានស្ការស្រាវជ្រាវនៅសហរដ្ឋអាមេរិកសិទ្ធិធំធំនៅសហរដ្ឋអាមេរិកហ្នឹងភាគច្រើនចេញពីកូនអ្នកក្រណា2/3មានន័យថាជាង 60% ប្រហែលជា 70% ចេញពីកូនអ្នកក្រណា 30% ស្នងតកូលអញ្ចឹងដូចគ្នាឧបសគ្គគឺជារឿងរ៉ាវដែលគេមកសាក់លបងយើងអញ្ចឹងដែលគេនិយាយថាខ្មៅដៃបើសិនជាគេមិនយកទៅចិត្តទេខ្មៅដៃនឹងប្រើអត់កើទេអញ្ចឹងមនុស្សយើងបើយើងមិនជួបបញ្ហាទេមនុស្សយើងក៏មិនខ្លាំងដែរណាដែលខ្ញុំចាំលោកគ្រូលីគ្រីស្តូហ្វូលីក៏និយាយអំពីមនុស្សដើមចេកនិងមនុស្សឫស្សីណាដើមចេកគាត់ធំលឿនហើយត្រូវខ្យល់បន្តិចទៅដួលហើយដោយសារឫសគាត់តូចតូចណាឬគាត់តូចតូចអញ្ចឹងត្រូវខ្យល់គាត់ដួលហើយដោយកូនអ្នកមានកូនអ្នកធំកើតមកធំស្រាប់កើតមកមានស្រាប់ក៏អត់សូវជួបឧបសគ្គទេអញ្ចឹងគាត់ស្រៀងដើមជែកដែរណាព្រោះម៉ែឪមិនលុតដំគាត់ក៏អត់ប្រកែទេណារឿងអីម៉ែឪដោះឲ្យទាំងអស់ណាហោយកប្រពន្ធយកប្តីក៏ម៉ែឪរៀបឲ្យធ្វើការក៏ម៉ែឪរៀបឲ្យទៅរៀនក៏ម៉ែឪរៀនឲ្យទៀតណាម៉ែឪរៀបមកចប់អញ្ចឹងគេមិនរູ້ដើមជែកអញ្ចឹងដល់ពេលតែគាត់ជួបឧបសគ្គតិចតួចគាត់ដួលចិនគេមានពាក្យគេថាមានម្ដាយ3តក្រម្ដាយ3ជាន់អញ្ចឹងមានវាមិន3តដោយសារអ្នកមានភាកច្រើនតម្រឹះកូនដល់តម្រឹះកូនទៅកូនវាអត់ប្រកែណាហើយក្រវាមិន3ជាន់ហ្នឹងពេលដែលយើងកើតមកក្រយើងចេះតែអត់ចង់ក្រដូចខ្ញុំបាទអញ្ចឹងឆ្លងកាត់សង្គ្រាមឧបសគ្គឆ្លងកាត់ភាពក្រីក្រអញ្ចឹងយើងមិនចង់ក្រដល់យើងមិនចង់ក្រយើងចេះតែតស៊ូអត់ធ្មត់ក្រាញរនាលទៅយើងចេះតែធំគេឯងទៅណាអញ្ចឹងសង្ឃឹមថាខ្ញុំមិនក្រទៀតទេណាដោយសារខ្ញុំមិនចង់ក្រហើយខ្ញុំព្យាយាមក្រាញរនាលណាជានិយាយពីមនុស្សដើមរស្មីវិញមនុស្សដើមរស្មីដោយកូនអ្នកក្រអញ្ចឹងណាមនុស្សដើមរស្មីត្រូវខ្យល់ច្រើនដោយសារខ្លួនគាត់ខ្ពស់ជាខ្យល់បក់ខ្លាំងអញ្ចឹងឫសគាត់ចាក់កាន់តែខ្លាំងឬកាន់តែធំអញ្ចឹងភ្ជុះល្មមៗឫស្សីនឹងមិនដួលទេណាអញ្ចឹងកូវីដក៏ដោយឧបសគ្គអីក៏ដោយណាវាតែងនឹងបង្រៀនយើងឲ្យខ្លាំងអញ្ចឹងសួរថាតើយើងចង់ខ្លាយជាបុគ្គលមួយដែលមិនជួបឧបសគ្គឬក៏បុគ្គលមួយដែលសម្បូរដោយឧបសគ្គណាអញ្ចឹងយើងជាអ្នកជ្រើសរើសទេតើយើងចង់បានមួយណាយើងចង់បានជីវិតដែលអត់មានឧបសគ្គឬក៏ជីវិតដែលមានឧបសគ្គខ្ញុំមើលសៀវភៅមួយ professor ដូចជា Howard Stevenson គាត់ជា professor ធំមួយនៅសហរដ្ឋអាមេរិកនៅសាកលវិទ្យាល័យ Harvard នៅពេលដែលសិស្សធ្ងោច្រើនពេកថ្ងៃមួយគាត់ដឹកដៃកូនសិស្សគាត់ទៅភ្នូខ្មោចភាសាអង់គ្លេសហៅ graveyard ហើយគាត់សួរថាមនុស្សដែលដេកក្នុងភ្នូនោះមានឧបសគ្គឬអត់កូនសិស្សសើចកូនសិស្សថាគ្រូសួរដូចឆ្កួតចឹងមនុស្សកណ្ដាស្លាប់ហើយវាសូនហើយ
ฉันก็ท่ามีแต่เนี้ยได้ขนมโนนูตีได้ชีมนุษย์อดปัญหาฉันยืนชีมนุษย์วิธีละจูบปัญหาฉันบานบ่มาวิ่งชีวิเศษชมจองอายุกุชนมีนกาเพี้ยวิชาลนานะชีวิเศษเนี้ยได้จูบอุปสรรคสมตุ้งคือเฉินได้สางยมกุ้ยเนื้อเลือชื่อเลือดมอดอังตึกนึงไปชื่อไอ้ชอลเรียดในจวนที่ดอกมวยดอกปีอ่ะจังนึกชอลไอ้บัวจังในเช็คลีมือช่วงมีลึกนี้ช่วงนึงนี่ไอ้มันเช็คลีบานในเพลย์มารอยกับพี่ใบขังการซาตูลตุงปุ้งนะในจะล็อกซาหนึ่งลู่ตัวซอยมาดอลคือย่าสันทากีฟรานซิสพานีลีวิงอาร์ตนั่งมีหุบกาจะไปนั่งไอ้สัวสันสกไปตื้อไหลมาเลือมอสกายบาร์กีบาร์ชีพับลิกเกอชิซาเทียนนะนานาโกมอบาได้สกายบาร์เนาะไปเชิญยึดกระเทาแต่โจมการแม่นี่ไปการไปสกายบาร์ให้เยี่ยพับลิกเกอพิวขนมกับบ้านพิวเที่ยวกับบ้านได้ไอ้มอช่วยสปอร์ตช่องห้องได้ซาสันทากีวิบัตบองพิวบอลเตเชิญพิวขมายโกมันสื่อสมบูรณ์ได้ซาช่องเปล่าพิวบอลเตยังเชียวกะล้อพิวไอ้หลังมันลีนแล้วไปสังกัดล้อพ้องไงยังครูช่วงประนำท่าเพื่อแต่เนี่ยจูบสะเนี่ยเธอต่อคนอุปสะเนี่ยกูแต่กึศท่าออคนเปรอะออคนติปดาได้บานสะระบองช่วงเอาได้บานทัวช่วงกันแต่คลังนะยังเคยลูกครูตรัมโดนตรัมประเทศในอัชารอมริกสอบทั้งไงยังกึศท่ากอดจีโกนสิไทยวิปกอดได้ปุกกอดจีสิไทยก็บรรทายปุกกอดสลบจีโกนกับเปรียมวยวัยสระสบายชื่นชมไต่ทะเลเยียสดับจองเรียนมหาวิทยาลัยอดลุยจองเธอสมน้องอดมีลุยเธอเรียนสดจองเธอกรรมกรสมน้องซ้อมลุยกรอยมอถูกแต่ลุ่ยกรอยมอกลายเงี้ยนคลายชีสไทยอาจจะน่าตรอบตัวน้องตรามเกิดมอจีโกสไทยฮะតែឲ្យគាត់ជាសេដ្ឋីគេហៅថា millionaire ប៉ុន្តែលោកគ្រូដូណាល់ត្រាំគឺជាមហាសេដ្ឋីភាសាអង់គ្លេសហៅថា billionaire ហើយនៅសហរដ្ឋអាមេរិកហ្នឹងមានមហាសេដ្ឋី 5% ហើយមានសេដ្ឋី 15% ហើយអា 5% បូក 15% ទៅមានចំនួនគាត់ 20% នៃប្រជាជនសហរដ្ឋអាមេរិកហ្នឹងគាត់ក្តោបក្តាប់លុយ 80% ជាងនៅសហរដ្ឋអាមេរិកចឹងទ្របធននៅសហរដ្ឋអាមេរិកអស់ជាង 80% នៅក្រោមកណ្ដាប់ដៃមនុស្សតែ 20% ទេក្នុងនោះមានលោកគ្រូត្រាំផងដែរណាចឹងសួរថាត្រាំនឹងអត់ឲ្យជួបបញ្ហាទេបើខ្ញុំចាំមិនខុសត្រាំធ្លាប់ជំពាក់លុយគេ900,000 ដុល្លារ900លានដុល្លារណាត្រាំជំពាក់លុយគេ900លានដុល្លារនៅឆ្នាំ97នៅពេលដែលមានបញ្ហាវិបត្តិសេដ្ឋកិច្ចហើយត្រាំនឹងឲ្យឡាយតាវង្វេងវង្វាន់នឹងកម្មវិធីបរងពវកញ្ញានឹងប្រឡងមូតខៅនៅអ៊ីតាលីនៅរ៉ូមគេត្រាំពីដើមមកសារទៅរ៉ូមហ្នឹងត្រាំហ្នឹងគេគាត់ខាតលុយគាត់ជំពាក់គេវាន់កអញ្ចឹងបើគាត់ខំខ្នះខ្នែងងើបពីការជំពាក់គេនឹងខំប្រឹងតស៊ូហើយបងបងបងណាបងប្អូនណាពូកែភាសាអង់គ្លេសឬក៏ឲ្យតាអានទៅយល់ទិញសភៅមួយមើលណាគាត់ហៅ The Art of Comeback គាត់ថាសិល្បៈនៃការងើបមកវិញនៃការរើបំរះពីភាពខាតបង់ឬក៏បរាជ័យនោះណាអញ្ចឹងហើយការខាតបង់គាត់នៅឆ្នាំ1997ហ្នឹងធ្វើឲ្យគាត់ខ្លាំងហើយគាត់មែនទែនគាត់ចង់ឈរធ្វើប្រធានរដ្ឋដីនឹងតាំងពីឆ្នាំ2008មកក៏ប៉ុន្តែគាត់ដឹងថាបើគាត់ឈរចាញ់ហើយជំនាន់នោះគណៈបកសាធារណរដ្ឋធ្លាក់ប្រជាប្រិយភាពនៅសម័យចួយ W បុះកូនហ្នឹងដោយសារសង្គ្រាមនៅអ៊ីរ៉ាក់អីនោះជាងគាត់អត់ឈរទេបើឈរក៏មិនឈ្នះបារ៉ាអូបាម៉ាដែរព្រោះជំនាន់នោះប្រជាធិបតេយ្យគេមានប្រជាប្រិយភាពជាងអញ្ចឹងគាត់មកឈរពេលដែលប្រជាធិបតេយ្យវា
อหันนั้นผมไปชั่งน้ำบอกบาร์โอมาจังกอดมาไปเชิญสูงนะจังกอดมีแผ่นกาบอกว่าไอ้ครูตรัมชื่อชื่อมนุษย์จัดทมไงไอ้สมไปได้การจับไดนั้นเหตุเกิดจุลเลยกอดไปจุลด้านของสเปิร์บอกว่ากอดทาการจับไดกอดกิจครูไปมีมูลไฮปีมูลไฮมุ้ยมูลไฮนาไม่เนี่ยคลาสไดกิจหรือคลาสเชิงอยู่ประตูตึกมอดไดสาวมาโอ๊กมาจับไดกอดไอ้กอดขบืนที่ปีการจับไดคือตำแหน่งในการmake the deal การสำหรับจัดสหประบัติการไอ้มวยมันยังกู้จับไดยังกอดประกันกอดเงี้ยจับไดเนี่ยคลาสปีเลยกอดมันจับไดประกันกอดนะไอ้โดนัลด์ทรัมป์นั่นเลยกอดจุบอุปสรรคชราอันหนึ่งต้องชีวิตประกอบนะไอ้ยึดกึศมือไว้กอดเจนบีเนียโรซี่ไอ้กอดจอบจีประเทศแบบได้อย่างเร็วนะมีจอบไอ้นะไอ้นามวยมันนี่มันเชียร์สลังเนี่ยโฮซี่ประมาณนี่โดยแท็กซินในสกไทยยังดีสอบก่อนจะงอปเลยพวกไอ้ทีมวยก่อนเมียนเดี๋ยวก่อนเมียนได้ก่อนโจนอยู่ใบกิจจะตะกัดท่ามันนี่ก่อนโคลมันนี่ก่อนเก่งแบบวันมันนี่ก่อนกระตันลุยยังนะในช่วงทรมนี่ยี่ปีมุนเมานั่งสลาเรียนครองสังคมครองกรุซาพิเชิญกิจเรียนยังท่าเนี่ยเมียนต้องเหนือกระเนี่ยยังได้ยังสอบเนี่ยเมียนยังได้เนี่ยเมียนมวยแต่โชว์ชีปฏิรูปได้ว่ามันสู้เลยจึงบอกมาปัญหาเองครูช่างกฎประมทากฎทากรมเอายืมปรัชนาเอาปัญหาหนึ่งตู้กฎทาเอายืมปรัชนาเอายืมหนึ่งทมเชียงปัญหาเดี๋ยวเองนะได้ช่วงนี้ยี่หรือมุนมาดองให้บรรดาช่วงโจชิดโยมอนี่ยี่หลังเวงได้ซาเรื่องนั้นวีโจนั่งบอดบอดสังคมยืมตรงไปปัจจุบันกฎตามยมลือเตอร์เมียนมันเรื่องชีชราอันบาดตึกชิดนะชีวิตให้สะกระนยืมนั่งเนี่ยโรซี่โต้แคบโต้เนี่ยโรซี่มาชุ่มแคบมาชุ่มเนี่ยโรซี่ทมแคบทมไอ้คือช่วงมันยิ้มยั้งมาให้ยิ้มทักช่วงถือปันไอ้มวยแม่นี่โอ้ตายมาแค่ดูอ๋ออ๋อใบเมินนะแค่ขั้นใบเมินมั้งไอ้เธอใหม่บัดกากใส่ต้นเรืออย่างน่ะปันใต้ช่วงนึกได้ชื่อท่ายืงยืดหายขึ้นฉันยืงเถ้าโอบิทีรือเวียหาดนั่งยืดดอกยืดมัดนะอุปสรรคม้อนยืดตุกยืดมัดนะอันนั้นก็คือสลับปักในการดอกสายไปอย่างฮานั่งไอ้บองปูนยืงกงสลับนะแต่ขณะยืงจุกอุปสรรคสลับยืงจั่งเกียยืงทะเลไปง่ายขณะยืงยืงสลับไปง่ายยืงทะเลดูยืงเพย์กับไอ้มวยยังไงยึดเพย์ยังไอ้มุ้ยปัญญายึดทะเลจังยังก็เพย์ยึดจุกปัญหายึดคุยกึศโรคดมนอสไรนะโรคดมนอสไรขณะยึดจุกปัญหายึดมันกึศโรคดมนอสไรยึดกึศแต่เพย์ยึดกึศแต่รุดนะหรือเพื่อเชิญดมนอสไรแต่มุ้ยเพื่อแต่จุกปัญหาคือดมนอสไรก็บัดชีวกรรมนะเข้มยมอัดบัดเข้มบัดสู้เลยว่ามันดื้อแต่ชุบปัญหาเช้าอย่างเงี้ยคือมันดื้อชุ่มเป็นขยมแต่บุกหลักช่องต่างหากก็มีลอยชายดีก็มีลอยบองไหลชูเตาอ่อนยังยืงชิมีสถาบันมุ้ยดูชีมีขู่ซาอย่างยังยืงถือไปโชว์มุกอุปสรรคหลายยังหัววิธีวิ่งยังกบชุบอุปสรรคยังนอนในกิจยังหัววิธีวิ่งยังฮอบบัดอ่อยเธออย่างไหมยังยึดพิยมหัววิธีดอสไลยึดกึศเตยมันเต้นปัญหาไอ้กระดอยโควิดมีนำดอสไลได้ให้มันเต้นออกกากโควิดนี้คือเชี่ยกากหล่อที่มันเส้นในสิบเดียบสิบเดียบหล่อกากหล่อหล่ออย่างมั่งเลยซาสิบเดียบแล้วตายเฉินมันเต้นไอ้เป็นเรื่องตั้งปีมุ่นอะโควิดหนึ่งไหมมันเต้นแอบไปใส่ที่สิจอนี่มีเรื่องตั้งปีปีปอนดอกใบไหมปัญหาขยมยิ่งแก่เชื่อพวกปฏิกรรมปีชนามปิงปีปอนดอกใบปีปอนดอกบุญกดปฏิกรรมสังรอทั้งไงให้กดปากแก่บ่ห้าปฏิกรรมเดียดยังพิ้วกี่มือปอร์มีน CNN BBC Channel New Asia ABC Al Jazeera กี่มือให้อาปุ๊นุกิทอดแต่เรื่องมันรอเลย
รื่องโกวัดลอยกินซึ่งยี่กินยี่แต่เรื่องมันลอยดิฉันบันนโยบายชูขึ้นนู้นวิชาแต่ไปยืมกรอบยืมฉันกดปากกามหาปฏิกรรมตื้อมีนาเกมาลีสกขมาเดียวยังวิสัยที่ชอนู้นเป็นปัญหาดังปีปอนดับใบปีปอนดับบุญปีปอนดับแผลยังเงือบวิ่งติดๆกันแต่ใจหนึ่งสิบเอ็ดนู้นก็เจ็ดกึศธาที่จะชอหล่อยังไปชี้ชนยืนเนี่ยปิงเนี่ยสิบเอ็ดจะน้องให้วินิจโยตเตอร์เนี่ยสิบเอ็ดจะมีนเตะวิลามวยเตอร์มีนลุยหม่อมมอมเตอร์ในซาสิกยืนล้างจะน้องให้เธอแต่เลยในซาส่งยืนยืนอัดกับรัฐธาบางบางเกนะสกี้กับรัฐด้วยในสกจุกอนสกอร์ร็อกสกอเมริกีกับรัฐกีมันจะเอายืนบางเกนตอนละอุตไตลังเวียสมบูพิวเลือกไปจัดสับแรมพิโรยหรือจัดสับพิโรยมันก็เอายืมไปมือจีดกีสักซาฉบับล้อปันยืงก็เอาไอ้ตีซาสไรก็เอาแบบแค่ปลองคนนี้ไปเชิญคนนี้จะง่ายสิบเอ็ดอุตไตลเชิญมันเต็มนะเดี๋ยวยืมกับตัวเฮืองที่จออย่างหน้าอย่างไหนตัวจีดที่จอเวียนนู่ล้ออย่างหน้าโกบะตุบได้สาวอุตไตลเชิญปีอุตไตลเลยแค่สนะเชิญปีเสียมีบเจ้าสนะดอกพิลแบบดอกพิลมาพิลสะอาดจะงอมเลยนะบุตรที่กูตายเลยประตุกเธอเต้บุตรยังตะกี้นะสกี้ปีไปหอยตะลาเนาะส่งยืงสายตะพิลลังลุสายตะพิลสามตะพิลจังจึงเป็น too much too much too เฉินปีดูยืงเลยท่าสวายทะเลทลายทะเลไหมโควิดยังได้นอมจันก็มันรวยนอมตะไทยก็มันรวยนอมตะเวียดนามก็มันรวยยังมีไปอย่างฮะเนาะยังยิ่งท่าละอ้ออย่างไหมยังเปลี่ยนก็จะเปลี่ยนมวยได้เนี่ยสาวสาวบาร์ดจะเดียวได้ยังจำมือเมื่อไหร่นะเนี่ยคลั่งยังเนี่ยคลั่งแต่สู้บ้านบ่มาเนี่ยนู้เปลี่ยนแต่ไปจับโควิดนั่งกอดได้ก็คลั่งไงนะก็คลั่งไงพวกเนี่ยบัดเฮ้ยเหมือนงี้มองไว้เนี่ยดูดูมอนยังนะมอนกันนะชูจังเกอเฮ้ยเหมือนงี้ชูเรียดได้มอนนะไอ้ท่านเจ้าทายาทสโลกรีหรือโยต์แต่คลายมจะได้อุ้มได้ยังในขนมวิไซโรซี่ยังไงแล้วจะมือที่ทิศตกตายเราสิมีปัจเจกนะแล้วนั่นไงปัจเจกหรือโควิดนั่นนะไอ้ดอกเบี้ยจับโควิดนั่นเนี่ยนานในสูบานนั่นเนี่ยทำไมไอ้ที่เจ้าก็ผมโมลุยไว้ไงนั่นโดยนั่นปิ้งนั่นปิ้งเนี่ยนาสูบานเนี่ยทำไมปั้นน่ะเนี่ยปัจเจกโดยสาตุกปฏิบัติการรุ่ยทลายบุกลึกพองทลายจูละเกียพองทลายปรับบัดกาบเซ็งๆพองลุยเฉินจังเปียเฉินกิบบัดโหบัดขาดได้บันเวียขาดตะเชียงกิบบัดนะดูเนี่ยจูละเกียกี้ยังบัดก็งอบมันบัดก็งอบนะจังตายึงเถอะวิธีอย่างนั้นดำใบรู้ในขนมกะลาติสานีมันจุดนั้นนี่ดำไปกัดบันทอยกาขาดนะไอ้ต้องจีบโรซี่ดำไปกัดบันทอยกาขาดวิ่งแม่นอยยืดกัดขุมอะไรนี่ดำไปกัดบันทอยกาขาดมีนแต่เรื่องคอมปรังลุ่ยไอ้สู้ลุ่ยอย่างน่ะไอ้นั่งยิงกุยกิดเลยลุ่ยอย่างน่ายิงกุยกิดเลยด้วยครูบาอย่างขยมคอมโทรกรมแมนเชสเตอร์ยูไนเต็ดนั่งยูฮ่าต่างกับขยมในชีวิตจุนนะให้มูลให้เด็กชมการกรมแมนเชสเตอร์ยูไนเต็ดหรือกับกรมไปใส่กระห้องนั้นโดยสารชมสลังลูกครูอเล็กเฟอร์กัสันเกี่ยวกับเซอร์อเล็กเฟอร์กัสันเนาะเซอร์ด้วยไอ้ดอมยังไงส่งอังเดย์ต่อสไลด์สลังเนาะเกี่ยวกับบรมเงียบมวยเชียร์เซอร์นั่นด้วยไอ้ดอมยังนะลูกมึงจ้ะเซอร์อเล็กเฟอร์กัสันมีเรื่องปีเด็กชมสลังก่อนที่มวยเซอร์อเล็กเฟอร์กัสันเชี่ยวมันนึกมวยแต่พนักมุดก็กำรอติงดาราทลายนะกำรอนะก็ติงอยู่กับชนเขมิงแต่ก็เกิดท่าเขมิงแต่งนู้คือหนึ่งเวียนอนาคตรอนะด้วยเดวิดเบ็คแฮมนะสกูลไรอันกิกโซลชาคูแมนเชสเตอร์ไงมุนเหลือนึงก็จะอยู่กับชนระหว่างแมนเชสเตอร์นะนิกกี้บัตโชว์นะดารานะนะคริสติโน่โรนัลโดติงมีป๊อปโตมาเขมิงดูเลยคริสติโน่เล่นจะบงยมเช็ดแต่ชงอะไรยี่แปะเลยเดวิดแบ็คแฮมเดียดนะผู้ปีนี้เดวิดแบ็คแฮมก็เชิงเดอร์ปีน้องเชิงเดอร์เรียลมาดริด
จังทั้งคริสเตียโนโรนัลโดนั่งรถดัวรถดัวเลยนายชมเชื่อแต่ชิ้นนั้นแหละไม่เชื่อเลยถึงสมติงคริสเตียโนก็เล่นดาวพีชนะไหมคริสเตียโนนั่งเล่นมาฮาล้อนะเนี่ยบอลล้อใจบอลล้อสุดก็ล้อเบือนดูดูโรบอทจังโอ้หลับพลังไงนะคริสเตียโนนั่งไอ้บุคริสเตียโนมันใจมีมันยูนั่งมาดอนแล้วเนี่ยมันยูนั่งแต่เชียร์เนี่ยบอลนะก็คงรอติงดาราดารานะได้ใจลุยไล่ไล่ก็ต้องรอติงก็ติงตั้งมวยมวยติงเมาเรื่องเหืองเกย์ชั่วโมงพองติงเมาเหืองเลี้ยล้อพองนะวันนั้นจิตตู้เต้ก็คอมบันโดธนาอยู่กับชนอันนั้นมวยดูยังสะครึ่งยังไงสะครึ่งยังมันจะไปกับติงยี่ล้อล้อที่ช่วงโจ้หลายมวยได้ก็เผลอแล้วว่าไล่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 นั่งช่วงมันซื้อที่ appreciate มันซื้อที่จะสาดีช่วงโจ้ชิดสะครึ่งแต่โจ้ชิดปลาแล้วว่าทู่ทู่หายลึกเวียนมีน้ำไหลนักบางไงหาสาครึ่งดูเนี่ยคลาสเธอบุตรที่หัวตาเธอออกลุยเฉินไอ้ลุ่มเท่าเท่านั่งนั่งเธอเถิดยิ่งตัวสาสาครึ่งได้เธอเราบ่เท่าเท่าไอ้ลุ่มถลายนั่งบางไงหาสาครึ่งให้ชมสลังเซอร์เล็กโพสต์ที่ปีกดมันได้ลิงจังชนะกีมากรอบดิเล็กโพสต์ก็สนบอลลิงชนะกีมารองมารองชราอันนาการกดดักนอมนู่ก็รอไงใส่ติดมือบาลให้คือกรมความโตนั่นคือสบายชัดมองไอ้ตังเบียเล็กเฟอร์กัสซอนก็ชุบเออลาวีบันกาไอเดวิดมอยไอ้นั่งลิงจองชเนียกีดำมากรอบไอ้นั่งไอ้นั่งเหมือนแมนครูแมนเชสเตอร์ยูไนเต็ดเนี่ยไอ้ชมสไลน์กรมเนื้อสไลน์กรมอย่างคนไทยเดวิดมอยบันกาไอ้นั่งแมนครูแมนเชสเตอร์ยูไนเต็ดนะโมริโญก็คลั่งได้ก็มันได้มาดักมอมมันยุโดยมันเล่าทำไมนะให้แล้วโจดอสโลชานั่งกีชงอะไรไอ้กดเข้าไปก็ได้ปัญหาจัดก็ทมได้สโลชานั่งโจจัดเรียนชนะชนะทมอ่ะนะช่วงโจจัดเราเบียมจังยังโจจัดยังเงี้ยมอคาโรซีบอกยังไงคาโรซียังเหมือนแม่นขอนาตุกตียังแม่นขอนาตุกดึงเนี่ยจำตีสายกาปีดียังตอนละสุดเกบานจราอ่นจังนึกน้องแต่ละนี่สานี่เรียกขมิ้นใส่ทมเชียงสายประยุทธ์เลยคือลุ่มโรซีก็ได้โรวิธีลุ่มเนี่ยโดยสมัยบุกลึกช่องกิตติ้งชัดมาอย่างเนี่ยลุ่มชัดกว่าทงโง่เราลุ่มได้ใช่เพลย์กิจลู่นะโควิดนี่ลุ่มชัดมันดังไอ้ชมตาบ่ายมันลุ่มตามออนไลน์ไอ้ Facebook ไปทั้งชมเจลีมอง Facebook ชมปอตรูปชมไอ้ชมตาปอรูปไม่ได้ได้บ่ายลู่เลยเวลากดปอตรูปก่อนไอ้ก็ลุ่มชัดไม่ได้ปอรูปชัดแต่ลุ่มได้ไงเนี่ยแล้วกดปอตรูปก่อนลุ่มชัดไม่ได้ไอ้กดโง่แต่กี้จิกเพลย์อะมุกอะไรลุ่มก่อนไอ้นั่งโควิดโง่ไอ้โง่ชั่วซีจ้ะนี่ไงเวลาตอนนั้นจังอุปสรรคอย่างน่าก็น้อยยื่นหัวเพลย์ลุ่มไอ้ดึกช่วงหมดแต่นี่คือเพลย์ไปออกเพลย์ไงแต่จังพิวบอดเด่นพิวทีมวยพิวอเมริกพิวอ่าวละมังพิวบรังพิวออสเตรเลียพิวญี่ปุ่นพิวประมาณประเทศนึงอังกฤษพิวทั้งๆเยอะอย่าเลยยื่นหัวบัดอ่อยเท่าไหร่ให้ตามมือđang khai bờ muối nước Malaysia họ muốn gì Air Asia họ connect Bangkok Phnom Penh Siem Reap Siem Hiệp ấy chẳng tới nè Kuala Lumpur hay Pẹ Cà Đa đôi chỉ cho khai Pel Jet Air họ đi Singapore mau nè hay đôi chỉ Thái hàng trong Thái nước Bangkok Air đôi họ đang khai bờ bay hay miền fly mà chẳng nuốt được họ khai Pel vẫn khai bờ muối Air Asia chấp lại ไอ้บทตามขยมดังใครผมเปิลนั่งนั่งเมียนจึงห้าไปให้ที่ห้าสับเพริ่ยฉันยังคำมันคล้ายคนใต้กะเกาะผิวปีกระดาษม้าเนื้อแต่หยาบนะแต่สันท้ากี้ยับใส่ก็หยาบได้
vừa tì sẽ cho máu về thời gian nạ nơi nè lụ tiêu rơi nè hụt túc túc hụt tạ si ấy với chờn thua gai ấy với việc tẹo tôn nó được lò bư chẳng chẳng một tì sẽ cho miền bài nhà về vì miền bài nhà này có gì còn bên đấy không ai dân nơi tại miền chờ nè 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 miền nè màu bị khai thì bình khai mùi được khai mùi nữa màu cầm bị thi ni cầm bị thi đúng chứ ở các nơi là miền mà nó bị sợ đại nè rồi sợ đại lụ miền bắc xa tha chỗ sơn không tức bắc xa gì ở sơn chỗ chẳng đậm nạc cá này vì này không nè chẳng dương cuối kích thức là dương cũng kích tờ rương operation bắt ca nhưng cũng kích hướng năng chấn bị nhưng kích hướng lụ được sửa lệnh vô cửa xôn nhé trong chân nhạc kê sụt oi bàn chả ơn chứ nó sửa lệnh những sụt pram bồng mũi khóa bấy đó mà chân nhạc kê mà crop bì crop ấy chuôn chanh cái bay crop ấy còn đâu ta sụt cái bên bàn buôn thèm crop bấy nhắc nè nâng khu phó bây sai cả hôm em bị sai thì hai bị sai của hom nha trong đặc nón ba đang đấy ú khmien thì na liền bật hiệp trong chân em khó thế dương nhẹ cây lá này nhầm trong sút ban mà rồi crop nhầm sút đây nha cái kia của cuộc biên ai chỉ mùi crom sau những cuộc trong si bầm buồn crop ấy biên kia cái con người đấu liền bật hiệp mình cua si chẳng đấy bật hiệp với cây lá cả na dương bật thu với cái thay dương mừng gì cái đứa đây được sống với một đứa họ lấy chanh cái bầy khó chứ lấy gì cái tháng là nó có thu đáy áo với nè nó khăn mình đã của lên cái lá ăn miên hướng và thu để chất nhẹ cái la cứ chất nhẹ lên chất nhẹ lên ăn miên dùm bài chất hướng cái và thu áo đấy ở đấy nhẹ lên trong cái và thu áo mình chất nhẹ cái la đi chất nhẹ cái lá cứ chất nhẹ lên trong dây tha chanh cho bạch chanh cho bạch nè miên hướng lên to lên ấy na đấy à mình chất nhẹ cái la đi chất nèo hồ xí chăng này chất dạ cơn chăng này mùi dương chục chi nè không bê đè vì nghe sru lò ông mai dương hồ xí miên là nàng hồ xí miên là nàng miên này ôi chà hay chà mùi dương hồ xí chục chi nè không bê đè kê bị bạc là nàng mạnh khả được xong bắt đầu bị đáy bắt đầu là ngay bị đáy chứ trong post Facebook miên kê nè tha trong nâng lì sao vì nè sơ xua đấy là trong ốc lên nhỉ, rụt cha hay chẳng na, thì Phật mình khơi nhầm pẹ đằng, hay lái nữa lái mình tên, mình vô thẹp máu đã, thử lái thử ấy ở đây, chấm chết đẹp chạy siêu lắm, thoáng thoáng, nhầm lái mình tên đã, ấy bắt đập thoáng ngay đi, na lụt đánh chấm lụt đánh, con đang, anh còn dễ hưởng hồ si, dễ hưởng luôn đánh công hồ si, không hồ si đây. Đó ca nghe thứ tới nè khai phèm mỗi vô phèm mỗi con dùng con thì con cho tìm con phèm con cho phèm con mơn dùng mơn này ai bởi dương nè hồ xí cứ lụa như không biết này thông như gà lụa này nhắn xua đi này không biết làm trẻ lụa xua tha miên côn sẽ là nhọn miên bong sẽ là nhọn miên bong sẽ là nhọn miền mà phụng mà đai phụng mai sẽ lại ngon miền bà phun sẽ lại dương ngon miền là phụng mà đai không biết ở phụng mà đai không biết sẽ lại dương ngon hai bộ mình có bài dương mình sẽ lại dương vào này hai dương chạy lụa này mình nước để chạy lụa cứ mình nước để bà cai thôi mình nước chung bên luôn quát sẽ lại nhé ai vùng mình chung với luôn mình sẽ lành dương vào này miền này dương ăn chè lụa ai bây giờ mình chè lụa ta ở dương oxy si, và cài lụa này trong vậy uất nưng chưa riêng mà cái thinh nghe riêng thôi cái score cứ cái score ta cái score dương dạng này này để nó lụa ban lôi mới mà là lụa là biết họ kề rồi chết là lụa ai hồi bị đầy rồi nhưng lụa không ai hồi bị đầy mà nhưng lụa ai về cái nẹt tình dương bài chết nẹt tình dương rì rì chụp bụi dương đấy nắng nẹt lụa bạc cài ấy chỉ vật và tê cam bị chia nhé tọt chè lụa xin cái dưới ngon miên này là cái dây hướng trong được tê sẽ cho tò vì phục lụng mưa màu cam bị chia tha cái thời tầm mau Campuchia anh nó miên lôi vậy anh nằm bây giờ kia rất khơi nè thời tầm mau Campuchia thôi dương chế luôn
ยังแข็งยังมีนโควัดยังมีอะไรเถิดน้อยยังเชลุน้อยยังเชลุยังเตยเตยจอปัดกลายมวยมวยนึงมีมีนเสียวาเตยจอคุกควันเนี่ยปุจิจุนยังรูรีเรตเตะนะยังเมื่อมาเนี่ยยังชิพลูปิมปิงเตยกับปุงจามเลยอ่ะยังเมื่อพลูกระดาแล้วพลูกระดาแล้วมีนมาดมสก๊อมุกปูเลยแต่มีปากกันดาริสคุสกี้นะบางคนมีมีสังเกติบาร์ลานเพลย์ชิลีกับมวยอาเนี่ยยุคชีพไปช่วยจู่ว่าแต่ดอลมีนดำมาดมเองแต่มีปากกันดาตันเพลย์พลูยืนก็เราดอสกุลเนาะมีนดำมาดมสก๊อตมุกของปูเลยได้โดปากกันดาตันให้ชาวมันดังมูลให้ได้ไปให้ชีจู่ว่าไอสก๊อตมุกของปูนั่งกอดดำนั่งหรือกอดคางซาที่ไหนก็ดำชาวมันดังมันขอนำมีนมาชูนั่งไงเลยมีนกากระดาษแสบแก้วเป็นนั่งกดดำเฉยดำดำเฉยตุ้ยนั่งปนใต้หลายกล้าของงอปเตอร์หลายกล้าของซอกกรอเตอร์ยังตอบชีชุนยืนสลายกาตาพลูสอาดอัดเลยห้อยสบู่ดำชื่อสบู่กาได้บ้างยืนยืนที่จะชอชีชุนยืนเอาสลายกาสลายยังไงบ้างตัวบองบองสมัยระดับนี้เลยบองชื่อจากดอลกรีเด้อจับปีมาดมยังหาทาเยอะไกรเตอร์ตอดอลมีมุดนะตอดอลสโนลจังบีสโนลเตอร์ตอดอลคือหาทาแคลซิมาจังบีแคลซิมาบันตอดอลดูลกรีหรือว่าไซน์โนรุมในมันเลยนั่งเบียสมบูปกาสมบูปกาข้างเงามันปกาข้างเงาริสอาร์ตเหมือนเดิมอาร์ตนะชมเพลินนุ่งชีทึกจำแต่ปกาหนึ่งฉันถือยังจ้องเธอเดียดจ้องเธอเดียดไอ้ชิคมาโน่ดูดเดินนี่นั่งมีมุดโอ้ยลอยตุรินตะโมนะแล้วมันมีแต่ผมมันทองนี่ขนมมีนั่งมีอาบมวยนะเดี๋ยวเนาะอาบมวยอาบมวยนั่งมีมุดช่างเนี่ยช่างยังอาบมวยนั่งดูดรีเดียดยังมีปลายชื่อโฮไฮเลยฉันยังเจ้าจ้องเธอเดียดอ่ะน้องไอ้เตะตีนเตะสิจอนั่นนะเนี่ยฉันบอกมาหื้อวิ่งปัญหาปัญหายังกับบอลน้อยมีนมันนี่ปุกไก่ปุกไก่ดังอ้อนั่งก่อนมีปัญหาเฉยนะไปยืนท่าบอลกับหมอมีปัญหาเรือตื่นต่อตื่นสกปรกพบได้โปรเฟสเซอร์ฮาวเวิร์ดสเตเวนสันก็ท่าเนาะแต่ดามีนได้มันนี่ได้นั่งน้องโนรู้ได้ได้อดปัญหาเนาะจังยืนจีเนะได้กับปุงรูเรียนมีนจีวัดนู่มันอาจติดปีปัญหาบ้านนี่เธอทำมีนนี่นะยังยืนจีหักครึ่งแล้วก็ยังคงโง่หึงปัญหายังนอมเนี่ยโหวิธีต่อปีปัญหาในช่วงปอปีน้องเฟซบุ๊กปีเหืองมวยมวยยังเหม็นโง่เอ้นะจุนก้าชมจังดังชมจังไอ้กรมนามวยนู่เคยไงนะวิจุนก้าก็กระทำเนี่ยโรซินสู้ก็สู้ละเนี่ยโรซีนั่งลือแต่โง่แต่แคดไม่กูริกประกอบดังนั้นเนี่ยโรซีนั่งทัวร์ไอ้คลาดำบินริกนั่งดิเนี่ยดูกี่คืนยังรถเบียดได้ยังกี่กระทันลอยโจลลำบากไหมเนี่ยมันเหม็นรถเบียดได้ทั้งอ้อสุดลอยโจลน่ะดำไปอะลอยโจลยืนต่อละจิงลอยใหญ่จิงเคราะห์นั่นน่ะดำไปบานลอยโจลน่ะไอ้เนี่ยเอาซีปากายมันลุ่ยฉันนั่งยังงอนะเนี่ยเอาซีปากายรอปากายลุ่ยขาดด้วยหรอลุ่ยขาดไหมลุ่ยขาดนั่งไอ้คือจองจำยืนอ่ะไอ้คือสบายยังมวยยืนมามันกินนอมกินมาติงเดียดยังไงมันรอการลุ่ยตั้งอ๋อฉันนั่งยังงอนะการลุ่ยตั้งอ๋อมีขาดมีหุ่ยดำมีฉันนั่งหัวหายยังไงไอ้นำไปทื่อบิสเนสบ้านไปรอมีขาดมีจุดนั่งว่าจ้องเขยไปรออย่างนั้นยังไปเชิญยังขาดมาไปยืนตึมมุกเตี้ยไอ้เนี่ยติ้งยังไงวะเนี่ยติ้งจ้องอะไรอย่างนั้นจ้องเอาเนี่ยลุกขาดนั่งจ้องเขยเนี่ยลุกใส่ตุนเลยดูยืนชะงอเหลืองวิสัยกสิกรรมยืนยำมันเนี่ยโตนี่จะงอไหมลายก็โตไถใส่ก็โตจ้องเขยกอดมีนเทือยขาดกอดเทือยก็ขาดน้ำปลายก็ขาดจำไถก็ขาดจำมวนก็ขาดจำชุกก็ขาดจำกูก็ขาดจ้องเขยก็เล่นจำก็เล่นดำในยุคบานในหุบทือเสะก็ขาดดุติฮออย่างนั้นนะจังรอยยังเนี่ยติงนั่งพิซซ่าองเล่หาแต่เฟียเทรดคือปฏิจกรรมโดยซ้อมมาทอเรายังยุลก็พอเป็นก็ลุเล่ห้าก็ต่อไหล
ลุกเชียงอังก็ต่อถลายก็ลุกปองก็ต่อถลายก็ลุกสปีก็ต่อถลายก็ลุกตะกูนก็ยังก็ต่อถลายต่อต่อละก็ดังนะยังเดี๋ยวมีนอมนักในกาต่อเนาะยังเอาตะกูนยี่เป้นี่บ่มันลุกไอ้ชมดีตกมาทุกจุดเข้าอย่างยังดังนะตะกูนตกมาอยู่ยังยังต่อละก็ต่อแล้วก็เจ้าลุกเลยลุกเจ้าลุกล้างตูตัดขาดก็เลยดำตะกูนเดี๋ยวนี้ตอนยังเหวี่ยงอดตะกูลโฮปเลยยังบอกไว้เนี่ยปัญหายังคงกึศหามันเรื่องมันเนี้ยมันเนี้ยอดมีปัญหายังคงกึศนั่นนะยังคงกึศหามันเรื่องมันเนี้ยอดปัญหาเนี่ยน่าก็มีได้ปัญหาหนูนะเนี่ยน่าก็มีได้ปัญหาหนูบางยังกึศหามันเรื่องมันเนี้ยอดปัญหาคอยมันได้กี่ถึงกุยมันกึศแบบไหมยังคงสโลนสลาวยังชุบเหืองสโลนสลาวยังได้ใช่ไหมnhưng coi kết biểu mày được xong một bán ngay đây xong mình bán lại nên xong kết đường thằng tha kia chở này nhưng với chung môi khang ngày anh mà thô can lôi chung môi khang bục lực chung chung môi khang restaurant chung môi mê sa kha với chung với chung môi nhẹ chung điên online chung nó có nhưng bất ba này ngày muốn bất xa đấy với bất ba này nơi là khan này nơi là khanบัดบ่าวขาดด้วยคือนี่บ่าวยังขาดมุ้ยมันยังขาดแต่บุคลิกยืงบานพอคลาอย่างให้ยืงสังคมรถทวีบาลจำช่วยยืงจำมือเหมือนเรื่องโบเรื่องชราอันรถทวีเรื่องกอดมาเรียนเรื่องนั่นเลยยืงคำช่วยครูนายสันเฮโลไงเขยด้วยรถทวีบาลคืออย่างนัดตื้อช่วยมอฟรันติพันีเหมือนเรียนรถไล่นั่นก่อนนะทูครูนี่ผัวขาดมาแค่ผมใบเมินสาขาตูดปูงไอ้นั่งเรียงขายใบมือน่ะไอ้สู้บานลุยพินาค่ะใช่บริพินุมาสั้นมาตุบตุบขาดจองกาเกคลายคลาตุบขาดไหนยื่นมันไอ้ขาดจังละโฮตี้นะยื่นแต่โอวิธีมวยลุ่มโอวิธีมวยจับมวยมันเรื่องเนื้อเมียนะเรื่องเนื้อเมียนมันได้วิ่งมันฉลาดโดยมนลึกยึดโจรใส่ขนมตึกเนี่ยไอ้มันตึกนั่งผมจะกุ้งไอ้ฮับไปใส่ไปนึกบาดตึกปีใหม่ดอกยังยังเธอฮับมองนึกโฉดบานมากระดับตึกเงือบลายเว้ยเนี่ยไอ้หายบานฮับมองนึกโฉดมากระดับตึกลายเลือเว้ยเนี่ยแต่นั่นยังในยังในกุยกิดไว้ยังนอนในกุยพี่ยังได้เฉยสมัครยังลุ่ยได้ภูมิการตะกูลในขนมสมัยโควิดนี่สูงลุ่ยนะบ้าน่ะนักชมมีวิธีนี่มีวิธีย่อมได้วิธีก็สำคัญยุทธศาสตร์กระนั้นยังอ่อนมีนยุทธศาสตร์ยังจะเทือยกันยังคุยจะเพย์เนี่ยแต่ว่าจะปอปียุคมาซะแล้วไหมเนี่ยช่วงท้ายยังคลายไหมยังวัดยังไงข่อยงอบตัวไปยังอ่อนนี้สมโตอย่าเปียงอบเลยนะที่ยังสลับมาตั้งอ่อนนี้เลยเดี๋ยวยังอ่อนไงปีกวนมาเพย์แล้วช่วงสายบ่มวยแล้วแต่ห้าสับชั่งน้ำเดียวยังเฉินยมรู้ดอลปีปอนจับซับเองมันยังห้าสับชั่งน้ำเดียวกายบ่มวยโอ้ยยังยังเฉินยมนักบ้านดอลชั่งน้ำปีปอนจับซับนั่งยมได้นักดอลปีปอนไปซับปีปอนกายซับหรือก็ชั่งน้ำใบปอนนี่ยมได้เนี่ยยังง่ายเขยก็งตื่นเลยก็จะคลายไปผมมันเยอะเวลาขึ้นไอ้ทมยิงไอ้สลับดิเนี่ยเวลาที่เรายิงเฮียนละฮันมูฮัมหมัดต่อสู้กลายอย่างนี้เพื่อเรายิงจูอุปสรรคยิงแต่กระทาเวียนเนี่ยเวียนอุปสรรคทมยิงยิงเดียวเนาะเนี่ยเวียนจูบขบขึ้นนี่เลยจะเข้ามาแต่สอเนี่ยนะเข้ามาแต่หนึ่งพลึงใช่หนึ่งเตี้ยเนี่ยนะนึกเตือนอะไรไงฉันมาเนี่ยต่อแล้วกี่มาแช่มันกี่ดังเรื่องนะคือกี่ท่าโอซีคาดคืออย่างบุรีนี่มาสู้เนี่ยบุรีมันก็บุรีตามไอ้สู้ก็ได้เจอแต่สู้ได้ใช่ไงวัวเจริญเนี่ยโอซีกี่มันได้โรซีคาดกี่บัดดี้มีนไปที่ด่าโรซีคาดตั้งนานเด็ดดูชมเนี่ยชุบเธอกายกี่เชียงนอบชนะไหมนั่นดูเดียวละชมโอซีคาดบัดตั้งนานเด็ดnhưng mà thứ cái kia mới cao, ao việc hai mà mơn có thơm cao đây, ao đọc mơn có thơm cao đây,
พูดไอ้สระเพียบขยมคือขยมขยมคือจะมีกี่ขยมมันอาจจะถือกายคือบ้านตีเอาแบบใครประมาณก็ถือมันเกิดได้นะถือวิมันเกิดถือวิมันเกิด